ছি, ছি, ছি। রাস্তার ইতা অবস্থা জানলে দেশো আইলাম না অনে। এ মাতে, ইয়াল্লা। বাবা, আক্কেল আলী নি? ইয়াল্লা, তুমারে কিতা আমি হাছাউ দেখিয়ার না কিতা? ওই, কিতা হাছাউ দেখরায় নি? আর তুমি কে? আমি, ওই, আমি অইলাম গিয়া তুমাতান বাড়ির নতুন কামর মানুষ বা। ও, ওই, ওই, আব্বায় কইছইন। বাড়িত আর কেউ নাই নি? আছইন রে পুত, অইলে আমার তো বিশ্বাস অর না। তুমি বাংলাদেশো আইছো না আমি লন্ডন গেছিগি? বুঝলাম না, বাড়ির কামলা বেটা দেখি মালিকর লগে ফাতলামি করে। ও বাবা। মাতিও না। আম্মা, ও আম্মা। এরে। সালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। মাই গো, আমার ফুয়া দেখি আইছইন। ভালা আছো নি আম্মা? ভাই, ভালা আছো নি? অয়, ভালা আছি। অইলে একটা জিনিস আমি বুঝলাম না আব্বা। কিতা বুঝলে না বেটা? কইলে নু সন্ধ্যা 6টার সময় সিলেট লামবে। ও, অতার লাগি বাড়ির কামলা পাঠাইছো রিসিভ করাত নায় নি, আর ফাতলামি করাত। আক্কেল আলী ভাই, কটাই চাচা মুরব্বি মানুষ, অউ একটু ঢং করিলাইন। হেই, তুই মুখ বন্ধ কর, তোরে ইনো মাততে কইছি নি? এক কামলার দরদি আইছইন আরক কামলি। ও ভাই, মাথা ঠান্ডা করউক্কা, আউক্কা, ঘরো আউক্কা। বাড়িত ইতা কুকীর্তি দেখলে মাথা ঠান্ডা থাকে কিলা? কি দরকার আছিল রে ভাই, তুমি বারাইবা, কিতার লাগি বারাইলা? ও আমজাদ ভাই। কটাই চাচা, তুমারে কতদিন কইছি একটু সাবধান অইয়া চলতায়, তুমি জানো না নি ইতা কি জাত মানুষ? দূর বেটি, ইতা মনো থাকে না, একটু বয়স অইগেছে, বুঝো না নি? আমরা গরিব রে বাবা, কিল লাত্তি উষ্টা খাওয়াও তো আমরার ধর্ম। কিওর গরিব বেটি? দেখিস, একদিন না একদিন চাচা লন্ডন যাইবো। ও বা, তুমার হায়া শরম কুন্তা নাই নি? ও মাই গো, ইতা তুকাইলে কিতা পেটো ভাত পড়বো নি? দেখি আমার কাছে দেও। না ভাই, পারতে নাই। তুমি এক মানুষ রে বাবা। কোন মিস্তরি নাও বানাইলো, কেমন দেখা যায়। হেইয়া, ঝিলমিলি ঝিলমিলি করে রে ময়ূর পঙ্খী নাই। হু হু, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। মিস্তরি নাও বানাইলো, কেমন দেখা এই, খাড়া ভাই, টুক্কা দিলে কুনবায়? কিতা রে, এই ঘটক মতই, মানুষরে রাস্তাঘাটো যাতানি বাদ দিলে না নি? কেনে বে, তুই বেটি মানুষ অইলে কুনদিন? পথে ঘাটে তো বেটাইন্তে বেটিন্তরে মাতায়। হ্যাঁ, বুঝছস নি? না, না, আমি না কইলে বুঝবে কিলা? এই হুন, যাইতাম আক্কেল আলীর বাড়িত, যুদি ইনো না যাইতাম, বুঝছস নি? তাইলে তোর লগে বুঝাপড়া অইগেলো অনে। ও, বুঝছি, বুঝছি। আক্কেল আলী আইছে নু, এরলাগি তো খবর পাইলিছস। খবর পাইতাম কইতো নে বে। এ আমারে ফোন দিছে, বুঝছস নি, যাওয়ার লাগি, অউ দেখা করাত যাইরা। কিতা দেখা করাত না মাল লুটাত রে? এই, তোর এখান পাইলে নি রে, হে? 1000 মাতর মাঝে 100 খান মিছা মাতিয়া পয়সা মারা। এরপরে আরে মনা, আমরা তো কাম করি খাই, তুই তো তেল মাইরা খাস, তেল মাইরা। হ্যাঁ, বুঝছস নি? ও বুঝবে কিলান, আমি তো এবার কইছি না। আচ্ছা, ওই, কছাইন, কানো তেল মারাই? আর কই, আক্কেল আলীর হনো। এই নিমাই চুকি ফুয়া, হিনো বলতে কুনখান বুঝাইলি রে, হে? তুই আর বুঝা লাগতো নায়, যাগি, তেল ঠান্ডা অইযিবো। হ্যাঁ, বুঝছস নি? না কইলে বুঝবে কিলান। আচ্ছা, তে আর কি ফরজ কাম সারাত, বুঝছস নি? আর তোর লগে রাইত বুঝাপড়া অইবো। খারাপ। অউ যার অই ফরজ কাম সারাত, বেইমানের বেইমান। মতই টেকনিকে, টেকনিকে মারবো, যারে মারে। চিন্তা করিও না, আমি আম্মার লগে আজকেউ মাতমু। তে তো ভালা অইছে, তুমার ভাইর লগে বিষয়টা মাতিলাও। ইনো ডরানির কিতা অইলো? ডরাইলে সবতা হারাইবায়। আয়, কার লগে মাতস বেটা? কেউ নাই আম্মা। কেউ নাই কস কিতা? দেশো আওয়ার পর থাকি আস্তা দিন কার লগে মাতস? আম্মা, আমি একটা মেয়েরে লাভ করি গো। ও বেদেশর বাইচ্চা, ইখান আগে কইতে না নি? ডর তুলাইলাইছলায় গো মাই। ও বেটা, ফুড়িগু কে? আর বাড়ি কই? আম্মা, তারা টাউনো থাকে। আচ্ছা, হুন চাইন, তোর লগে পরিচয় কিলা? আম্মা, আমি ইংল্যান্ড থাকতে আমার লগে ফেসবুকে পরিচয়। ও, ফুড়িগু ভালা আছে নি তে? আর জাত বংশ কিতা? সব ঠিক আছে। আমরার লাখান টাউনো তারার বাসা আছে। ভাই তখন লন্ডন, দেশো আইছইন বিয়া করতা করি। ও, আচ্ছা বুঝছি। তোর বাপে ফোন দিলে আমি মাতমুনে। আর ভাইয়ায় ফোন দিলে? হ্যাঁ, আগে তোর বাপরে জিত করি। আব্বারে কত করি কইলাম, আমরা দুই ভাই লন্ডন আছি, তুমি দেশো আইও, না তাইন বাইরে পড়ি রইছইন। তোর বাপে আমার কথা হুনইন নি? আচ্ছা, তোর বিয়া লাগলে দেশো আউক্কা, আর যাইবার দিতাম নায়। আচ্ছা, তে তুমি ঘরো যাও, আমার থুড়া মাত রইছে। বেজ্জতর ফুয়া, সকাল মাত্র শেষ করি ঘরো আয়, ভাত খাইতে। আম্মারে ম্যানেজ করিলাইছি। এখন আব্বা, ভাই আর ভাবি রইছইন। গাড়ি রেডি করছত নি? ও বাবাজি, ফুড়ি গিয়ে বাসন ধরে না, 2টা মিনিট লই দিব। ও আচ্ছা, তাই বাসন ধর বুঝলাম, তুমি ইনো কিতা করো বইয়া? কিচ্ছু না, শরীরে জুইত দের না, ও একটু সময় বইছি। এই বেটা, বইতে তো ঠিক আছে, বওয়ার জাগা পাইলে না নি, ইনো চেয়ারো বওয়াত কেনে? ভুল অই গেছে রে, বুঝছো নি? এর লাগি। কিতা বেটা, কিতা অইছে? কিতা অইতো আবার? কামলা বেটা মালিকর চেয়ারো বওয়াত কেনে? ভাইসাব, মুরব্বি মানুষ, বুঝছইন না, বাদ দিলাউক্কা। বুঝে না তো, ইতা ফালতু মানুষ রাখার দরকার কিতা? ও বাবা, কইলাম না আমার ভুল অই গেছে। আইজ গরিব করিও অপমানটা করলায় রে বাবা। হুনছো নি গো, বেটার মুখর বুলি? আইজ যদি তুমার লাখান লন্ডনি অইতাম বেটা, তে আর ইলা অপমান অওয়া লাগতো না। কিতা? ফকির বুলে লন্ডনি অইতো। ভাইসাব, 2টা মিনিট ড্রয়িং রুমো বউক্কা, আমি টেবিলো খানি দিলাইরাম। ও বুড়ার মুখে খেয়াল রাখিও, বড় লোক অইতো করি সবতা লইয়া পরে ভাগবো। ও ফুত, ও বাবা। ও বা, কও চাই, তুমারে লইয়া আমি কিতা করতাম? তোর কিতা জানে করবে তুই? যেতা জানে কয় কর। আবার চেয়ারো বইছো নি তুমি? জানে তো কর, এবার খাসা খাইলিতাম তুমারে। খাসা নায় বেটি। এরে, ফুড়িয়েও খাইতে পারছে নায়, বুড়া কি গন্ধ করবে? দেখি যাও চাই ইখান থাকি, কুনুদিন ই রুমো আর ঢুকিও না। ইতা রুম বানাইমু বেটি, তুরা সবর কর, খালি লন্ডন খান যাইগি। অইছে, তাইন লন্ডন যাইতা গি। হায় রে নসিব, কিতা লাগি যে গরিবি জিন্দেগি লিখে আইলো। এই, মতই নি বেটা? কেনে বা আমজাদ চা, চিনরা না নি আমারে? এই বেটা, না চিনলে মাতাই নি, অত বেশি মাতস কেনে? ও বেশি মাততা রে বাবা, 2-4 টেকা রুজি কররাম। আচ্ছা হুন, রুজির ধান্দা লই আইছি, আমার এখান কাম করি দে। রুজির ধান্দা অইলে কইতা পারো, যে কুনু কাম আমি রেডি আছি। আমার ফুয়া আইছে দেশো, এগু কইন্যা দেখ, লগে এগু দামানও দেখিস, আমার ফুরি বিয়া দিলাইমু। ওবা, ফুরি তো যেমন তেমন, ফুয়া অইলো গুলা বারুদ, আর যেগুরে বিয়া করবো, এগুর 14 গুষ্টি করবো সাবুদ। ইয়া মাবুদ, ইয়া মাবুদ, ই কিতা কস বেটা? ঠিকই কইয়ার রে বাবা, তুমার ফুয়ার বেলায় আমারে ক্ষমা করাটা উচিত। আচ্ছা বুঝছি, তে এগু দামান দেখ। ইখান অইতো পারে। এরে ওবা, দামান কিতা আমার লাখান অইলে অইবো নি? দূর গুলাম, ভাঙ্গা মুড়ির টিন দেখলে আমার ফুইরে বস্তাত ভইরা গাড়িলিবো, বুঝছস? ওই, বুঝছি রে বাবা, রায়বারি করি আমার জীবনটাই যাইবো। দামান অওয়াটা আমার কপালো আর জুটতো নায়। ভালোই বুঝছস। এরে হুন, টেকার চিন্তা করিস না, যত চাস আমি দিমুনে। দামানগুতা জানি সুন্দর অয়, আর পয়সাআলাও দেখিস। আচ্ছা, দেখমুনে, তে আর যাইগি। ও, যাইতে না নিতে, যাগি। ধান্দাত লাগি যা গিয়া, যা। আক্কেল আলী, ও আক্কেল আলী। এ, কিতা অইছে? এ চিল্লাইরে কিতা লাগি? হ্যাঁ, তোর গেছে কওয়া লাগবো নি, তোর মুনিবরে ডাক দে। ওরে, তাতে মা বাপে আদব শিখাইছে না নি? গুলাম হানু। কিতা কইলে? এই, আমি গুলাম না তুই গুলাম? ফোকড়া অইয়া তো সাহস কম করলে না রে। অইছে রে মনা, চিল্লাইস না। বাদে আইস, ওনে যাগি। আমি একটা জিনিস বুঝলাম না, ইনো কুনানো আইলাম? লন্ডনি বাড়ি আইলাম না গুলাম বাড়ি আইলাম? এই বেটা, এই হারামজাদা, তোরে নু কইলাম আস্তে মাততে। বেটা অত জাগা জার্নি করি আইয়া খালি ঘুমাইছু। হ্যাঁ, বুঝছো না নি? ওবা, না কইলে বুঝবায় কিলান? হে আমারে ফোন দিছে, বুঝছো নি, আবার লাগি ডাকো তারে। হ্যাঁ? ডাক দিতাম। এই, ইনো কিতা রে, চিল্লা চিল্লি কেনে? চিল্লা চিল্লি কিতা, তুমার গুলাম বাচ্চা ঘরো হামাইবার দের না। কিতা বা? নিজরে বাড়ির মালিক মনো করো না কিতা? না, না, আমি তারে কইছি বাদে আইতো, তুমি নু। আমি নু কিতা, হ্যাঁ? আমার গেছে মানুষ আইতো তে বাদে আইতো কেনে? ইলা আর কতজনরে বিদায় করছো? না রে ফুত, আর কেউ আইছে না তো। হ্যাঁ? কিতা কইলে ফুত? ও আক্কেল আলী, বাড়ির কামলা বেটায় ফুত মারায় কিতা রে? ও তো, আর মাতিস না, বড় যন্ত্রণাত আছি রে ভাই। ওটা কটাই হুন, ইনো বাজান টাজান কুন্তা নাই রে বা, বুঝছস নি? মালিক কইয়া ডাকিস। আচ্ছা বা মালিক বেটা। ও হুন, আবার কয় বেটা। গাধা পিটলে গুড়া অয় নি কুনুদিন? আটো। আচ্ছা, আয়। দেখলাম। কিতা বা? আর ঘরটা কটাই দিছো না কিতা? দুইওটা এক ফাতরা রে বাবাই, আস্তে আস্তে যার নাই। আসলে তুমার খাল চামড়া নাই, সবতাত নাক না ঢুকাইলে অয় না, নায় নি? আচ্ছা নি, তে কাম করি, নাকটা দেও ফাঁকা রাস্তার মাঝে দুই গোটা দিয়া বাটছি করি। এই, রাস্তা পাগল অই গেছে পুরাটা। ঘরের ছাউনি তুমি পূর্ণিমারো চান, কই রইলায় রে বন্ধু মতইয়ালির জান। বড় আনন্দেতে আমি গাইরাম ই গান, সুরে সুরে দিরাম রে গলা দি টান। কই রইলায় রে তুমি পূর্ণিমারো চান, উজলা ঘরের ছাউনি তুমি পূর্ণিমারো চান। কই রইলায় রে আমার পূর্ণিমারো চান। ওবা, ই কিতা অইলো? বুড়া কালো কিতা নাচ উঠি গেল নি? উঠবো না, যে দিছত রে বাবা। না বা কটাই চাচা, ইখান ঠিক। আমি যেমনে গলা দি টান দেই, মানুষ আর ঘরো থাকতে পারে না বা। ইতা গেলা কইতে। ওবা, কার কথা কও বা? অউ নু কইলায় বাজান, তুমার গলার সুরে মানুষ ঘর দুয়ার ফালাই যাইছে, ইতারে দেখি না। এখনো আইছইন না, আরো যেমনে দুই কলি আরম্ভ করমু, মানুষ আওয়া আরম্ভ অইবো। তে আর টান দিস না রে মোনা, যে সুন্দর গলা, মানুষ এই আজকালে ফাড়া বাড়ি ফাটাই লইবো মে। ইতা কুনু প্রবলেম নায় বা। ইদিন এক মঞ্চত বইয়া গান 15টা গাইছি এক টানে। ও ফাড়া রে, ই মঞ্চ ইখান কত বড় আছিল? কম অইলেও 30 বাই 40 ফুট। তোর ট্যালেন্ট আছে রে, অইলে ঘুমর মাঝে মাপলে কিলা, ইতা পাইলে কই? ওবা, তুমি যাইতায় কই? ফার্মেসিত যাইতাম রে মোনা, প্রেশারর ঔষধ শেষ অইগেছে। তুমার রে বাবা, পেশাব করতে অইলে ঔষধ লাগে, আর আমি অন্তনি বইয়া যখন পেশাব করি, ইন্ডিয়ার বর্ডারো গিয়া ক্রস অইয়া পড়বো। ও ড্রাইভারর বাচ্চা রে, আমি পেশাব কইছি না, কইছি প্রেশার। হুঙ্গা খবিস খানোর। আল্লাহ, আল্লাহ, বেইমানর বাচ্চা দেখরানি, জাগাত খাড়া অইয়া একবারে কথা বদলাইলো। হ্যাঁ? কই বা লন্ডনি, লন্ডনি বাড়িত নি বা? ও লন্ডনি। ও, মেম্বর আলী নি বা? তুমি? আমি খবর দিছি বেটা। তুমি খবর দিছো? কেনে গো আম্মা? উবা কইয়ার, ও মেম্বর আলী, আমার ফুয়া এনু এক ফুরিরে বালা পায় বেটা। ঠিক করিলাইছে তে আর আমারে আনাইলা কেনে? না বা, বালা পায় অইলে ঠিকঠাক করি তো তুমি দিতায়। ফুরি কিতা লন্ডনি না দেশি বা? ফুরি দেশি, তাইর ভাই লন্ডনি, সাই সম্পদ আছে। তে যাও, দিও ভাই কাম লওয়া যাইবো। ঠিকানা দেও। তারা টাউনো থাকে। উবাও, ঠিকানা লেখিয়া দিয়ার। টাউনো অইলে আমার লগর এগু আছে, হে আবার হিগালার লাগি এক নম্বর। তে তো ভালা অইছে। খাড়াও, আমি ঠিকানা লেখিয়া দিয়ার। ও চাচি, তে চাচার খবর কিতা গো? আছইন রে পুত বালা। তুমার বড় ফুয়া শাহজাদা, তাইনও তো লন্ডন নানি গো? অয় রে বাবা, দোয়া করিস। কয়দিন বাদে তার ফ্যামিলি লইয়া আমেরিকাত যাইবো। দোয়া করিস বেশ করি। বালা গো মাই, আলহামদুলিল্লাহ। আয় রে বাবা, ঘরো আয়, চা খাইয়া যিবি, আয়। আইও। কদু গাছ, কদু। ও কদুরে ইংলিশে কিতা কয় লন্ডন? আরে বেটা, অতটা বুঝা যাইস না। আচ্ছা রে মনা, এখান কথা ক চাই। গাঁওর ফুড়ি অকলটির কিতা বিয়া অইগেল? হ্যাঁ, বুঝছো নি, না কইলে বুঝবায় কিলান। কেনে, তুমি কিতা বিয়া দিতায় নি? না বেটা, অত সময় ধরি গাঁওত আটরাম, সারা গাঁওত তো চক্কর দিলাইলাম, একটা হরিক্কলও তো চকুত লাগলো না। যাও রে বা যাও, তোরে বাড়িত গেলে না পাইতায়, পথে ঘাটে পাইবায় কিলান? ধুর যা বেটা, আমরার ভাই বেলফুই, বাড়িত যাইতাম কেনে? এই, ইতা কিতা রাস্তাঘাটে বারইন না নি? এরে বা লন্ডনি হুনো, আগর দিন রইছে না, বুঝছো নি? অখন রাস্তাঘাটে ফুরিন বারইন না, ডাকাইত ডরাইয়া। ডাকাইত? ডাকাইত পাইলে কই? এই, গাঁওত কিতা অখন ডাকাইত আইও নি? আল্লাহ মাবুদ, বাইরে থাকি আইতো কেনে বা ডাকাইত? অউ গাঁওত তো তুমার এখান বউত ডাকাইত আছে। এ রে রে মনাই, এই, আমারে তুই কুন অ্যাঙ্গেলে ডাকাইত কইলে, ক চাই? হ্যাঁ, বুঝছো না? ও, এবো তো কইছি না, বুঝবায় কিলান। যে অ্যাঙ্গেলে গাঁওর ফুয়াইন্তরে ডাকাইত কইছি। যা রে মনাই, তুই আমার হুরুকালর বন্ধু থাকায় অখন বাঁচি গেলে, নাইলে একটা প্লান্টিক মারলাম অনে, বুঝছত নি? উড়াইলাম অনে ফুটবল লাখান, উড়ি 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 গেলে অনে। আট। হ্যাঁ, লন্ডনি বুঝছো না তুমি? বুঝছি, হ্যাঁ, আটো, হ্যাঁ, আটো, আটো। সোনা বন্ধে আমারে দিওয়ানা বানাইছে, দিওয়ানা বানাইয়া বন্ধে পাগল বানাইছে রে সোনা বন্ধে, সোনা বন্ধে আমারে দিওয়ানা বানাইছে। কই বা? ও আক্কেল আলী, আক্কেল আলী, ও ফুত, বাড়িত থাকলে সমানে বাড়াই এই রে ফুত, ও বাজান। কিতা রে, অতই? তুই কিতা রে? কুনু খবর আছে নি? মতই ঘটক আওয়া মানে তো কাম লাগি গেছে। কিতা কাম বেটা? তুমার ফুরির লাগি লন্ডনি দামানি জুগাইছি বেটি। ও মতই, হাছাউ কইলি নি? তুই রে বা মিছা মাতস। না বেটি, তার বড় ভাই ফ্যামিলি লইয়া লন্ডন আছে, কয়েকদিনর ভিতরে আমেরিকা যাইবোগি। বুঝলাম তো, ঠাই ঠিকানা দে তে, আর দামান্দর বাড়ি কানো? ওবা সাজিদ, ইসলামপুরের তালুকদার সাবর ছোট ফুয়া। চিনছি না রে বাবা, আর আমি জীবনেও ইবায় গেছি না। আমি চিনি বা আব্বা। এই, তুই চিনস? কেমনে চিনস? কেমনে চিনে বাদে হুনবায়নে, আগে কাম আগাও। কাম আর কিতা গো মাই আগাইতাম, মতদুন থাকে, দুইও পক্ষরে এক করি দিলাইতাম। না রে বাবা, অত সুজা নায়। আগে আমার ফুয়ার লাগি এগু দেখো। আব্বা, তুমার ফুয়ায় বাংলাদেশি ফুরি বিয়া করতে পারতো না। ইতা কিতা মাতস বেটি? হে কিতা বাংলাদেশি নায় নি? ইতা অকলতাউ বুঝরাম। তার বয়স যারগি, আর আমার ফুরি বুড়ি অইযার। না বা, তাই ঠিকউ কইছে। তুমার ফুয়ার লাগি কইন্যা মিলানি সম্ভব নায়, আগে ফুরি দিলাও। এরে, তুমি আর না করিও না, আমার ফুয়ারে আমি বুঝাইমুনে, আগে আমার ফুরিরে দিলাই। আচ্ছা, তে আর কিতা করা? আমার মতো তার লগে মাতিয়া একটা ডেট করিলাই। জি, মতো টেকনিকে মাতিলিমু। আচ্ছা, আচ্ছা, অনে কও চাই, তুমার ফুরিয়ে ই ফুয়ারে চিনে কিলা? আব্বা, আমরা একলগে পড়ছি বা, তাইন আমার ক্লাসমেট, অখনো বুঝো না? হ্যাঁ, এনে বুঝতাম না বেটি, তোর মারেও তো আমি লাইন কইরা বিয়া করলাম। ছি, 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 ফুরির সামনে তে কিতা মাতো? আল্লার দোহাই, ইজ্জত খান মারবে না, আও ভাত খাইতায়। হ্যাঁ, আটো। মাথা নেরগি রে, হায় রে হায়। আয়। কিতা বা? ইনো বইয়া কিতা করো? না রে বাবা, মাথা ঘুরাইয়া নেরগি মাথা। তুরা গেছলাম রে পুত ফার্মেসিত। ও বা, ফার্মেসিত গেছলায় বালা কথা। তে ইনো বইয়া কারবার চাও? না বেটা, প্রেশারে কথা হুনের না। অউ থুড়া বুয়াইলো। হুনরে নি বেটায় কিলা ফাতলামি করের। বেটায় বাড়িত যাইতো কাম করতো। হ্যাঁ, বুঝছো নি? না কইলে বুঝবায় কিলান। ইতা কাম চুরি করের, অনো বইয়া দিন খুয়াইলার। ইতা কিতা কস বেটা? হ্যাঁ? ইতা কিতা মাতরে তুই? ও আক্কেল আলী, আমার মাথায় কিতা করের রে পুত। দেখছত নি বেটায় কিলা বেকায়দা লাখান মাতার? ও বা, তুমারে না কইলাম কায়দা কানুন ঠিক রাখতায়। হ্যাঁ? ভুলি গেছি রে পুত। টপ পারি বাড়িত যাও। কত কাম পড়ি রইছে, অনো বইয়া বগলামি মারাইরে। ওই, ওই, এই রে। যাও, যাও। মনাই, দেখরে নি বুড়া টাউটারি, হ্যাঁ? ও। এরে লন্ডনি, বুড়া অগুরানি খিয়াল নজর রাখিও, নায় কুনদিন আনি পাউন্ড ডলার লইয়া ভাগবো। না, না, হি সুযোগ পাইতা নায়। পাউন্ড কিতা মেলাইয়া রাখি দিছি নি? তে যাইগি বা লন্ডনি, কইছলাম আবার বাজারো যাইতাম। বাজারো যাইতে নি? হয়, হয়। তে উবা। ধর, ওখান বাজার করিলাইস। ইতা আর দেওয়ার দরকার আছে কিতা? লইয়া যাওগি। আচ্ছা, তে যাই আর কি। হ্যাঁ, যাও। আচ্ছা। এরে, আমি কুন্তা কইতা পারতাম নায়, তুমি তুমার ফুয়ারে সামাল দিও। কেনে? তুমি কিতা বাপ নায়? না গো তো, ইগু আমার ফুরি আর ইগু তুমার ফুয়া। আব্বা, চিন্তা করিও না বা, আমি তো আছি। চাচাজি, আপনারারে চা দেই? দিতায় নি তে, দেও। ও বেটি টুনকি, এনে হুনো। উফ। ও বেটা নবাব সাব, কই আছলা অত সময়? রাস্তাত বইয়া হাওয়া খাওয়াত আছলা, বুঝছো নি? নবাবজাদায়। কিতা অইছে বা কটাই চাচা? মাথায় একটা যন্ত্রণা করের বেটি। ঔষধ আনছো না নি বা? ওই বেটি আনছি, অইলে খালি পেটে খাইতাম কিলা? আচ্ছা, আও, আমি ভাত লইয়া দিরাম। খাইয়া কত সময় হুতলে শরীরটা ঠিক লাগবো। দেখরায় নি বাবা, তারার ড্রামা, তারার ব্যবহারে লাগে তারা ই বাড়ির মালিক আর আমরা চায় চাকর। কটাই চাচা, তুমি কেনে উবাই রইছো কেনে? আও এখানে। এই চুমকি, আও। চুমকি। এ বেটা, বাদ দে কেন? সাহস দেখছো নি আব্বা? দেখছি, বাদ দে। আমরা এক জরুরি বিষয় মাতবার লাগি তুমার বাড়িত আইছি। কিতা বা কও? আচ্ছা, মাথা ঠান্ডা করো, আমি কইরাম। আচ্ছা, কটাই চাচা, তুমি কিতা বা? ও, আমি আর কিতা? আমি তোর চাচা বেটি। হাছাউ যদি তুমি আমার চাচা অইতায়, তে বিষ খাওয়াইয়া মারিলিলাম অনে তুমারে। সাত বাকি রাখতে কেনে বেটি, হুরাইলা। ও কটাই চাচা, তুমি তো জানো, আমার মা বাপ এই দুনিয়াত কেউ নাই। তুমার কষ্ট দেখলে আমার খুব বেশি কষ্ট অয়। কিতা করতাম গো মাই? কাম কাজ ছাড়িয়া গেলে খাইমু কিতা? আমি তুমারে খাওয়াইমু। ও কটাই চাচা, এক কাম করো, আমার এক চাচার ঘরো বইন আছে, তাইরে কইয়া তুমারে হনো পাঠাই দেই তাইর কাছে। হিনো গিয়া কিতা? ওটা কাম নি? ইখানো কুনু কাম নায়, খাওয়া দাওয়া করবায় আর আল্লাহ বিল্লাহ করবায়। তুমার যা খানির খরচ আছে আমি দিমু। না বেটি, এ দেখুন, দুঃখে কষ্টে চাচা ভাতিজিয়ে বাকি জীবন অনো কাটাইলিমু। চাচা রে বা, তুমার আল্লাহর দোহাই, তুমি ইখান থাকি যাওগি, তুমার কষ্ট আমার সইজ্য অয় না। দূর বেটি পাগলি, এ দেখুন, সবে যদি বাদ ব্যবহার করে, তুই তো আছস, চাচারে দেখিয়া রাখবে। কটাই চাচা। দূর বেটি, বাচ্চাটা দিবে নি, দিবার অইলে দে। আও আমার লগে। আমি বুঝলাম না, ইনো টেনশনর কিতা? হুনো আব্বা, আমার সাফ সাফ মা, আমার বউ বাড়িত আনার আগে অউ ডাইনি অগুরে আমরা বাড়িত বিদায় করবো। দেখছো নি গো আম্মা, তুমার ফুয়ার হালত, আমরা আরো টেনশন করলাম। কইলাম না নি, দেখছো নি ফুয়াগু কার, দেখতে অইবো। ও বেটা, তে ফাইনাল কথা দিলাই তারারে। দেও আল্লাহর হাওলা, তবে শর্ত অইলো দামান আমার পছন্দ অওয়া লাগবো। ভাই, আমি 100% শিওর, দামান তুমার পছন্দ অইবো। ও সোনা গো, হাসাও নি, হ্যাঁ? চাচি কই গো? ও চাচি। মেহমান নি বেটা, আইও, ঘরো আইও। আও, বও। বালা তো আছইন নি? ওরে বাবা, বালা আছি। বও। কিতা বেটা, কুনু খবর আছে নি? আছে নি মানি, কাম তো লইলিছি গো। আলহামদুলিল্লাহ। তারা কিতা কইলা? আমার বন্ধু মতইয়ে জানাইছে, আপনারা কইনা দেখাত যাইতা। খালি আমরা গেলে অইবো নি বেটা, তুই যাইতে নায় নি? না গো, আমি যাইমুগি আরক বায়। হনো আমার বন্ধু মতই আছে। আম্মা, এক কাম করো, তুমি ভাই, ভাবি আর আব্বারে ফোন দিয়া অনুমতি লইলাও। খালেদ মাত অইছে আমার সবর লগে, কইছইন বালা বুরা দেখিয়া তারারে জানাইতাম। তে তো প্রবলেম নাই, তুমি জানাই দেও, কালকে আমরা যাইয়ার। আমি অখনউ জানাই দিরাম। বন্ধু মতই, কালকে তারা যাইবা, তুমি সবটা রেডি রাখিও। ঠিক আছে বন্ধু? আচ্ছা, ওকে। কিতা বা? আইজও বাগা মারছো না কিতা, না কাম চুরি কররা? আরে বাবা, বাগা না। বাড়িত মেহমান আইরা, বাজারো যাইরাম। হ্যাঁ, কিওর মেহমান বা? সুমিরে মনে হয় দেখাত আইরা। হ্যাঁ? ও কিতা কও? আমি যে অতদিন তনে গাছো পানি দিয়ার। হাছা নি, ডেইলি ক বালতি করি দেস? ইতা তো হিসাব নাই রে বাবা। মনে করিলা রে বেটা, সব ফ্রি সার্ভিস। হ্যাঁ, বুঝছো নি? ও কটাইচ্ছা, বুঝবা কিলান, আমি তো এবার কইছি না। এরে, হাছাউ কিতা বিয়া অইযিবো নি? ইখান আমি কিতা কইমু রে মনা? বিয়া শাদি আল্লার আতো। এই দে আমার আত খালি। আমার এখান কাম করি দেও না খানি। ভাতিজায় তুমারে টেকা 50টা দিমু নে। না রে বাবা, এরে, বাদে হনো গিয়া লাগাইতে, তারার কাম থইয়া আমি তোর কামো লাগি গেছি। না বা কটাইচ্ছা, যুদি ইখান করিয়া দিলাও, বুঝছো নি, ও কথা দিলাম, আর জীবন জিন্দিগি তুমার লগে লাগতাম নায়। হাছা কইরে নি? আচ্ছা, তে ক চাই, কিতা কাম? হ্যাঁ, বুঝছো নি? ও, আমি তো এবার কইছি না, বুঝবায় কিলান। এরে, আক্কেল আলীর গুতার লগে মাতিয়া, তার বইনগু দিলাও না কেনে রে বা আমার লগে বিয়া। হ্যাঁ, আচ্ছা, পয়সা কত দিবে? হ্যাঁ, তে যাও, 100 দিলাইমু নে। তোরে আমি 1 লাখ টেকা দিমু, ই মাতখান ভুলি যা। ও সোনার মাই গো, হুনরায় নি ফখরার মাত? এই, ফখরা বেটা, তুই কইতে দিবে রে পয়সা? যাইমু না নি, খুব তাড়াতাড়ি লন্ডন যাইমুগি। হালার হালা হকিল লন্ডনি খানোর, যাইয়ার তোর মুনিবর বাড়ি। যা, গিয়া খালি ও কথাখান ক, তোর বাপে কাটি লিব। ওরা কাডু। আমজাদ চাচা, কই বা? ও আমজাদ চাচা। ও বা, আছি ঘরো। আটো তো, আটো তো, আটো তো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। বউক্কা। ভালা নি আপনারা? জি, আলহামদুলিল্লাহ, ভালা। বউক্কা, বউক্কা ভাই, বউক্কা। বউক্কা, বউক্কা। আচ্ছা, চাচাজি, আপনারা মাত কথা আটাউক্কা, আর আমি অন্য একটা যাইতে পারে, সমস্যা না। আচ্ছা, ঠিক আছে, তুমি যাওগি। আচ্ছা, বউক্কা, বউক্কা। আচ্ছা। ও বেটি চুমকি, কই গেলায় গো মাই? মেহমান আইছইন, তারারে চা নাস্তা তো দেওয়াইয়া। তোমার ফুয়া কই তে? তারে ডাক দেও। ভাই, ও ভাই, কই গেলা? আইরাম, আইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা ভালা আছইন নি? জি, জি, ভালা আছি। আইতে কুনু সমস্যা অইছে না তো? জি না, কুনু সমস্যা অইছে না, ভালা আছি। ও বিয়াই, আপনার ফুয়া না কিতা? জি ও বিয়াই, আমার এক ফুয়া আর এক ফুড়ি। ভাই, তুমি লন্ডন কুন জাগাত থাকো? জি, লন্ডন। ও আচ্ছা, ভালা অইছে। আমি ম্যানচেস্টার থাকি। আম্মা, চা নাস্তা কিছু দিছো না নি? এই চুমকি, চুমকি। জি ভাইসাব। নাস্তা লইয়া আও চাই। জি, ও তো আনছি। লউক্কা। হ্যাঁ, খানির সময় আইলাম, বড় ভালা অইলো। হ্যাঁ, খানির সময় তো তুই আইবে। ল, চা খা, ল। লউক্কা, মা, ওই, লউক্কা, লউক্কা। ভাইসাব, লউক্কা। গরম। বও। বিয়াই, আলহামদুলিল্লাহ, দামান আমার পছন্দ অইছে। আর চা লউক্কা। অয়, অয়, আমরারও পছন্দ অইছে বিয়াই, আমরার কিছু কওয়ার আছে নি? জি অয় বিয়াই, আলহামদুলিল্লাহ, ফুড়ি আমারও পছন্দ অইছে। আমি তারার বাপর লগে মাতিয়া আপনারারে জানাইমু। ঠিক আছে, আমরা চা খাইয়া খাইয়া মাতি, চাটা লউক্কা, লউক্কা। দাও, সুমি, তারারে চা লইয়া দাও। ইয়াল্লা বিয়াই, কুন্তা খাইলাও না। ই কিতা কইন বিয়াই? আলহামদুলিল্লাহ, আল্লায় বহুততা খাওয়াইছইন। তে আমরা অখন যাইগি? ইয়াল্লা, মেহমান যাইরা নি? অউ নি তোর বাজার লইয়া আওয়ার সময় অইলো। ইয়ে মানে? তাইন কে? তানে তো চিনলাম না। আমরার বাড়িত থাকে, কাম কাজ করে, কামলা। বাহ, আপনারা কারে কামলা কইরা? কেনে বা নয়া দামান, কটাই রে। আপনারা তানরে চিনইন নি? ইসলামপুরর সবচেয়ে বড় সম্পদশালী তালুকদার কটাই মিয়া, আমার আব্বা। হ্যাঁ? বাবা রে, তুমার ই বাড়ি লাখান সিলেট শহরো আমার ছয়টা বাড়ি আছে, ঢাকা গুলশানো আছে দুইটা বাড়ি। ও বাবা রে, আমার তো বিশ্বাস অর না। বিশ্বাস না অওয়ার কথা। আক্কেল আলী, আমি ফকির লন্ডনী নায় বেটা। তুমরা অইলায় ফকির লন্ডনী, ফকির আছলায়, ভাগ্য গুণে অইগেছো গি লন্ডনী। অখন মানষরে মানুষ মনো কররায় না। ইয়ে মানে? ইয়ে, কটাই চাচা, ইতা হাছাউ নি বা? মাই গো, যে টেবিল চেয়ারো বওয়ার কারণে আক্কেল আলী আমারে অপমান করছে, ইতা টেবিল চেয়ার আমারও আছে বেটি। কিতা করি জানোস নি? চাইরটা কুত্তারে বওয়াইয়া অনো খাওয়াই। ও বেটা আক্কেল আলী, তুমরা ইতা যেতা বিছনার মাঝে ঘুমাও, ইতা বিছনার তো মাঝে আমার বাড়ির কামলা ঘুমায় বেটা। তাইলে কেনে তুমি কষ্ট করিয়া ই বাড়িত কামলা খাটরায়? মাই গো, নিজর বিলাসী জিন্দেগি থাকি বারইয়া গরিবি জিন্দেগি গরিব অকলর কিলা কাটে, অখানতা অনুভব দেখাত লাগছিলাম বেটি। আর আমরারে দিয়া মিছা মাতাইলায় রে বা আব্বা, কইলায় তুমি সৌদি আরব। কিতা দেখছো? দেখছি রে পুত, খানদানি বড় লোক যারা, তারা ঠিকউ গরিবরে মূল্য দেয়। যেলা আমি কটাই মিয়ার বাড়িত তান তানর লাখান শত শত মানষে খাইরা। আর আমার আক্কেল আলীর মতো যেরা হঠাৎ বড় লোক অইযায়, এরার পাও মাটিত লাগে না বেটা। অসহায় গরিব মানুষরে তারা মানুষও মনো করে না। কটাই ভাই, আর শরম দিও না রে বা। হে কটাই ভাই, তুমার পেটর ফুড়ির সমান অউ চুমকিগুর লগে তুমিও কম করছো না। হুনো আমজাদ ভাই, তুমি যে সম্পদ বানাইছো, ইতা সম্পদ আমি কটাই মিয়া জাগা তুবাইয়া কিনিয়া নেওয়া সম্ভব, কিন্তু আপন ভাগ্নির লগে যে ব্যবহার করছো রে বা, ইতা আসলে উচিত করছো না। কটাই ভাই, সত্যি আমরা অমানুষ অইগেছলাম, তুমি আমরারে মাফ করি দেও। বাবা আফজল, মনো করছিলাম তুমারে সুন্দর শিক্ষিত এগু ফুড়ি বিয়া করাইমু, কিন্তু না, ইতা সবটি তো জন্তু বেটা। তুমারে আব্বা এগু মানুষ বিয়া করাইমু। কার কথা কইরায় আব্বা? অউ চুমকির কথা কইরাম, অউ চুমকিগু। কটাই চাচা, ইতা কিতা কইরায় বা? ঠিকউ কইয়ার। ইয়ো মানুষ অকলর মাঝখানো অউ ফুড়িগুতায় বেটা আমারে আগলাইয়া রাখছে। আপনার মতামত তো চূড়ান্ত আব্বা। আফজল, ইতা কিতা কও তুমি? আফজলে ঠিকউ কর সুমি, আসলে আমরা অমানুষ অইগেছি। কটাই চাচা, ফকির লন্ডনী তুমি নায়, আসলে ফকির লন্ডনী আমরা। বাবারে, টেকা পয়সা দিয়া মানুষরে বিবেচনা করা যায় না বেটা। মানুষরে বিবেচনা করতে হয় তার মনস্তত্ত্ব দিয়া। চাচা, আইজকে থাকি নিজরে মানুষ বানাইবার চেষ্টা করমু। চুমকি, যাও তুমি। কিলা যাইবোগি? আমি আমার ভাগ্নিরে ধুমধাম কইরা বিয়া দিমু। কিতা বা বেয়াই, সুযোগ দিতায় নায় নি? আচ্ছা, তুমি কও চাই শাহজাদার মা, কিতা করতায়? তুমার তো সব কথা মনো মানি, দিলাও সুযোগ। তে যাও, তুমার তান কথা আমিও মানি। আগামী শুক্রবারে বিয়া।